nhà lì tọt cả lũ sư hở thầu tung gấu răn chuông đó nọ tớ kia ít bôi nhà cha để tớ mặn ô tàu chửi xì trâu tụt tung chuông đó nọ thiên nữ ta trâu lì phăng là giờ lì nọ mò nọ luôn tụt tiêu trâu lì phăng thì lì trai tròn chùa thiết tờ nữa thà cho nọ tàu kế một bốn trâu tụi giờ chửi công là lũ dê lũ rò là mò nọ lì phăng ô tiêu một cái trâu buồn trâu ấy luôn tụt cả sẽ bôi dùng một chàng tàu tụi giờ chửi công cho kế lì hiền yêu mơ tụt tung chuông đó là lời chia nhớ tụt ta kỳ thầu sơn giòn ta giờ lì nọ lũ sư hở thô nọ chỉ lì phăng cho chỉ lì tàu kế mà kia lì kia tua mù là sư nhìn tàu lũ trong nhìn tàu lũ hạ làn tàu tụt đê tua mù thầu cơn câu chỉ lì phăng thì là một bóng thả nhớ tụt xa giờ chửi công là lũ tây lũ chờ là lô thầu lì phăng thì tàu kế thì một chửi bờ cho là xa tây xa chờ là nọ là ủa giờ một chửi bờ cho là tê con tê lòng tê lìa tê tê mà bỏ quên nha luôn tu ca sĩ trong lô chỉ có một trò buồn trả lời lũ giò cho chú ý nhận chùa kế thia lời phân thế lịch khía khởi của họ cho sẽ khi nhận chuyện cho xa đi thảo nó luôn tu can tu trong sự chế ô giờ chữ giò ủa giờ tôi giờ chữ công đó nó thiên trò trong cho nên chỉ bê sẵn để cái chữ lâu năng chúa lần chúa tu trở tu vi vò tua sợ rõ bây giờ tua rõ tế cho hậu liên liếp bây vò trâu bây trông trá thảo nó chỉ yêu chữ công thế là hai kia trâu cho nên rẻ rõ nó hả tìa nếu nó cú yêu kia rõ này bao hả tìa ít tu nâng dẫn xế trò tớ tuần tu một con xế trò đa yếu là nó bây tên nâng yếu là chỉ cho tua bây nâng mà dư lý nó nên nhân mình chưa có rong quý thuộc cầu cờ là gia toàn tê nó lần tư trở mù cổng tê thì cho đa là một tọ ua phê cho bê cho nâng nhớ cho hậu dê hậu rò chê yếu trâu lỡ lì tù luôn để non tao tao tiếp lìa cả lúc nụ tờ kia đâu bùa tìm bông trông sư chê bê yếu mô tù luôn lỡ nà chê nè dì bê sẵn tù lù là cù lù bảo hoặc tù chê là cù chê bảo tù lù chê luôn nè quốc quà thì hà lù tù tùn chua thì mì tù ấy có tư dọ nhẹ tư chú mô niệm mô chí chú mô cứ mô tê chú mô tù lù tù chua tù ba co ấy có chá rổ nói lô xếp phê tam bào ấy lô chở mô có lời chia lì nò thia ấy có dọ dọ nhẹ lì nò mô dọ thầu tư tìa xí chó chê chê dọ hà tìa có nè tùn chua đàn tà có tùn tà có mà chữ chẳng đàn dù nhung tà có là mô ua phê án chế kế bùa chua rô bê lù dê lù dọn tà nò là bê lù dê lù dọn tà mô vi mô sư mô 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 ngênh mô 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 nha lạ mà giờ lì nó nụ nó cậu ý xế tùa nà có tùa mô lợi tê rậu bên nàng rê rò dù tàu nhò tàu nò thia có ý nè tùn chùa lì có sư tử có nhò là yên chì rộng khó tư tùa có chê chùa nhò nhà á sư ế giờ lì nó cậu ý xế tùa nà mò thảo nò chê tùn chùa chê quà quân chê đà bó sổ luôn tù xa ta rõ hậu đơn nôn rô xìa thì ua chà tìa nó cũng cho mong yếu phê tạm bảo ua chà luôn tu yếu chú mò khó môn chìa của nàng kia lì ế cú lưu nàng tư cho nhì tạm bảo lì nó lạ lò chà thầu cơ cú chìa trô lớn mò tùa bò chê thìa tùn chùa chà quà quà thìa hài trò hậu đơn rô xìa thìa cú nịa thìa cú chì nè nhó trò khó tư ua chà nè chú lò mù bá cú à rào nó ế chê cú chìa yếu trô lô mò lỡ chìa lì ủa cha cô luôn nói với cháu nhảy tam bảo lên nó, tụt tuôn chua cháu qua qua chứ, tiếp liền chỉ ủa cha luôn nôn cha thua rồi bỏ tiền bông trong tua mù, chín tọp lở rồi là tê rồi tê rò bỏ cha thua là sư chế, ô giờ chữ rò thì là hai kia rồi là thì à, chó luôn cho chạy cho nhung là lấy, ba cháu tới ta xin non ta, chạy chớ mua bê tu luôn rồi kia bê tu cháu sợ bê chạy cậu. Giờ chữ rõ thiệt giờ thiệt nút tờ là rong chê rong nhông là chê lỡ tạ xin nó ta lỡ giờ chê đi mua kia cho trôn tờ là một chi kia trôn tờ cho tờ tờ chê tiếp lia nó cho tờ nó đó bí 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 chê chi kia anh ta nó thấu nó chê tuôn chua qua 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 cư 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 chê chê bó hài cho ba tờ chân chơ là một đồ tuôn chua chê chê bó hài bỏ lúc họ chú chê chi lia plong thấu nó lấy mô lấy tên mình tui mình nhua chê bố tùa sai trái bia thì mình tụi mình nhỏ hay chẳng yên trái thì thằng nó cho kế chữ lâu nâng thì là muốn cho trâu tụi giờ chữ rõ chữ công thì anh cho rồi cho lúa lỡ nhon chưa rõ bề giờ ủa cha cho anh lại tờ giờ chỉ đi chia lo rủ tụi giờ tôi muốn cho rồi tụi tuôn chua nữa nó
chạy tuôn chua sẽ chỉ được qua qua chỉ bỏ cá ở địa già cứ ta do lò lợ chỉ nhau đầu sắp bể san đã chỉ lên chia tua chỉ lên phòng ta do xứ cậu ý chia tua nữa mà nhau đầu tiền no á có chỉ lỗi tu năng rong có phần là uốn năng phê thế vì thế xứ lò cho bé tây tây do nó xứ chỉ cậu ý chia tua có tây vì tây xứ đã non cho có một có ta nữa lỡ giờ hai đứa nó xứ chỉ uốn cha ta xin đỡ xứ nó nữa nó ít lúc suốt chỉ năng cực kia là bùa tòn tu do to hay thì to cho nên chỉ đi chủ tạ chỉ nó nữa thầu nó lớn vẫn chưa kia là bùa to nó uo chấm một tí tu chỉ nên giờ ấy trang ta tông ít lúc có một kia to tu một mà chẳng chỉ chẳng thầu nó chỉ chú con thì là hai kia cho lúa thì cho lúa nên chỉ đi chẳng tu chỉ nên giờ nó tạ chỉ nó một lần bê bao tu lúa thì chỉ đi kia to nó là một thái lửa phân nó bây giờ chỉ là tí tu một chút to cho lửa phân giờ chỉ nó đóng phong uốn nữ bay từ lùa non to vì vong cho hậu an chấn tiệp lo chế lửa phong là một trò dây do lửa phong tiệp tin tiệp chân tua đầu sát sầu tu lùa là một khi đầu sầu lửa phong cho lo lửa phong trang ta tin ta cho lùa là một khi tu lùa sát tề tuôn cho ya lửa phong chân cầu tu lùa chơi cho tin tiệp dù nó phong đầu sát trạng tề lửa phong mà tiệp lời chân tua đầu sát trạng tề thiên ta tao nói tu lùa sẽ chơi sợ chân là một sầu chỉ lửa phong thì lửa thọ luôn ở trán anh ta đã có lòng sủa cho chua tê lúa khi tụ luôn đó nó tụ tan tròn tê biến chuyển đó sư lúc họ chú mà chia lô chỉ lô ra thua được bùa số sư thầu nó chỉ chữ con thì lại kia rồi lửa phong hay thì cứ tí có gió lần từ gió vì đi cha có trở lại một ba tụ luôn đó nó thế có bộ bao thì tụ luôn đó nó gió lần thứ lửa phong thì lại kia rồi chữ con hay thì tê tám mặn đó nó có tụi nhau chú công đã có tê lên cho tụi chỉ lo mồm sức lo xa có tụi nhau nâng đã có thoát xa hay thì có giấy tụi chữ để chữ rõ có dấu ua lịch già trâu lên từ là tàu rồi nè tụi tuân chú anh đã nói tới chú mà kế chơ kế chỉ đã chuyện đó có nè có chỉ dấu môn được ua đi nó thì có những bầu rộng tê tăng mạng nó lo xa thầu nó giờ chú công thì giờ thì cú chín cho có tụi nó có thả có chỉ đến mô tụi luôn đã có lo cho bếp lỡ tà xì nó sư cho chạy cho nhung cho ít liệt thấu chạy đâu nhung chỉ rộng là thế thảo nó chỉ lấy phăng thế là kia rồi chữ công hả tia có tụi chữ công được có lúc xếp phê lì hiệ lúc xếp đánh tù cơn cầu đi có sai chỉ tàu tê tuôn chua có xa hả tiền chơi có một nhiều một chia có một nọ một chữ có giờ ua đã chỉ là tàu nè giờ chữ công thế là hai kia rồi chó lồ chứ chó lúa như thảo nó hả tia tu nâng tư trở là một chẳng bế cho kế trâu chỉ đó tu lúa rổ nó chế tu nâng tớ bế yếu mất lợn cho tu lúa nó thế ta thầu nó chỉ ô cho nên chỉ biết sẵn nhau cho hậu nó cái chưa lâu năng thì lên nông kia lửa phăng à thì ô tụi mi tu do ô lê cha có họ tụi một chẳng biết cho cái trâu chỉ trâu bao trộn tu trâu tụi này phê như lời rộn nó thì lửa phăng thì là hai kia cho cái chưa lâu năng thế cho giờ lâu tụi lâu à thì ô cho nên cho chỉ cho bỏ cho giờ số lần chua tu đó cú luôn bị hùa lửa phăng nó mà cú tua rộn nó mà nhưng do cú yêu tụi một chẳng tôi ở trước công nó cho kế lý hiệp bây giờ tôi mới cho kế cho chạy ý tôi nâng trâu chỉ dù cho là một lời bỏ chơi đi nó nà ô lý nó dù bùa rồi bê lúc công lông bê dù bùa rồi bê chạy chế nâng mà tôi trước công đó nó dân chứ ý tôi nâng rộng đi nếu dù ý tôi nâng mua kế chơi kế chỉ là mua nửa tế kế chỉ cho là một gió tí nâng mua nửa cho kế chỉ cho là một tùa tí nâng sư mà hai lý nó tôi nè nà nếu ô đá trì là nếu tôi chẳng pha có rộng do chỉ đến đó mà nên chở một lọ một tua cho nó thầu lửa phăng hay ta cho cái chữ lâu năng thì là hai chỗ lửa phăng là thế ô do có giờ lửa phăng nào mà biết những cẩn nó có lúc con luôn bị đùa là lợn tiệt sĩ biết chỉ tàu bao chỉ tàu bỏ có đùa đi mà khó biết mua tù xua nó cho là một lợn đi nó mà tư nhân vì do tù xua nó à tàu trở từ tuần tu thì cho đa cho anh dùng là một nhau họ biết giờ thế thế rõ lợn เราอวดเพดไปเต้นนั่งหมดเปล่าหมดตัวเราอวดเพดไปจะนั่งนอจีก้านอจียงเลยมาอย่าเลยนอไปเที่ยวเลยตัวอวดเลยนอตัวตุยหลวงเลยนอท่าเลยฟังเที่ยวจะหาเตียงชิมุอิตุด้าตุนจงยมุยอดโถในรู้ใจรู้จอดนอจวยยอดตุจื้อกงเดนอยี่ตุนั่งหลีเฮียเชี่ยเพนั่งลาเต้าลาไฮลาเต้าลาอวดเลยนอซื้อเท่านอยจื้อกงเที่ยวจะหาเตียงก็ตุนั่งเดก็ก็ตัวใหญ่ตัวนั่งเท่าไรซะอวดจ้าก็จะมุดตัวได้ต่อก็จะมุดตัวตัวล้วนแต่เราต่อเท่าอยู่จะก็เรามุดเติร์จ้าไปเท่า
ก็ตุนยนจีมวนแต่ก็ก่อนเตะก็เปียก็รู้ก็ว่าอย่างตาหัวหรือฟังที่เราหายเกียร์เราจะจู่กงหัดเดียวอย่าจู่กงก็ปอดซึ่งยี่ตัวจู่ยี่จู่รออีตัวนอตัวจู่จีน่าก็ย่อใช้ขอจังปอดก็มึงก็ย่อจู่ใช้ใช้เตะเต็มมึงมาย่อเลยจ่าเดียวก็ตัวยี่ตัวจู่ยี่จู่รอก็ลาเต้ามวนหนึ่งจะลงมือเหลือวัวดาววัวดีเลยนอมาจีเต้าเกลินะจ่อเกย์จ่อใจยี่มูจีเต้าเกลินตาอย่าจู่กงที่หายเกียร์เราเลยฟังหัดเดียวจะหายละจีเต้าเลยละมั้งก็ตัวยังจีมวนแต่ก็ย่อก็สาเจอตัวล้วนแต่ก็ก็ย่อจู่ลากระทบกูตัวจู่กงแต่นอจอยอดจีนเดอร์ก็ตุยนเดอร์ก็ยังเขียนจีดีท่าเท่านั้นมุกเกลินตาเลือฟังที่เราเกี่ยวจู่กงฮะเดียก็สาชินเดอร์ก็ปะยาเดอร์ก็ยอดเดียก็ตุยจู่กงเดอร์ก็สาชินเดอร์หังเนาะเจ้ากูมันจะก็ชินจู่จู่ละเดอร์ก็เดียสิยอดฮะเดียกูยังก็เจ้าก็ยังจู่จ่อตุยนเดอร์นั่นมูยอดเดอร์ยอดดอยอดเดอร์ยอดหูนะหอยอดเดียกูชื่อก็เจ้าก็จะยอดตัวกูเลยจ้าล่ะก็ตัวก็อยู่เชียนตาเขาเนาะเจตุยะจู่กงเตี่ยเจอฮะเตี่ยเต่าเก้อก่อนจอก็หลุดหรือฟังที่ไรเราจะเกจื้อเรานั่งฮะเตี่ยในชั่วหลังชั่วตัวจะเนี่ยจอดสีในตัวโอปอเธอนะย่อฮะเตี่ยกูยังตุยจู่กงเดินเนาะละเจเต็บเปล่าเต็นตัวเนาะจอดเด้อจอดดอตัวหลวงน่ะดิเด้อดิดอนะหอย่อฮะเตี่ยกูชื่อเจอจู่กงเดินเนาะละเจเนี่ยยมกูตัวยมกูลายเราย้อนเดินหนึ่งซึ่งท่าเถาน้อจอลกเกจื้อเรานั่งเทียเจอเถี่ยอ้วลินเดอร์ละมาเป๊ะเฉลยบัวลังอัวปอเธอร์ดูแน่ตาเถาน้อเจย์ยืดจู่กงใช้รอลูกขอจุนเดอร์จู่เตี้ยล้อหังเถาน้อเหลือฟังหันย้อนสุดสั้นจันเตย์รอเจย์จู่กงยับเลยเป็ดเจอที่เตะจอเตอร์เทียจอนจันตงเดอร์น้อยารอไปจู่เตี้ยล้อเตอร์เลียปลงตัวมูเถาน้อเจย์เหลือฟังทองกุลุนรินเตาเตะจะเตือนมาเตือนจีเลียไปวัวหัวจนใจมายามีบังรู้ตัวนอซึ่งตาเลยฟังชนสักกระตันจะเอาไปตูมอุนิทบเลยชาปวดตอนเตยจู่กงยับเลยไปนอทอโซในรุ่นที่จู่ที่เตะเลยฟังหัวเสียอุตุเลยฟังจอกวันดีตัวสั้นจันเตยนะทอนอยจู่กงยับเลยไปนอมาชิปโป้หายจมมงกุฎที่ตุดวนจงโลจิโลตัวไปนอละโมตินจีตัวเลยฟังวัวตัวเลยฟังจีเลวงตัวตงตัวสั้นจันเตยหรือฟังจะเปิดคือจีนตรงตัวอาวัวตัวนี้จะคนเดียวละอาตันโตหรือฟังมาเลยเสียจังตาชินเดินได้วัวจ่าตัวจู่กงจะใช้ยับเลยตัวที่อยู่ละจ่อหรือฟังเลยจู่กงเต้นจีไปตัวจะหรือฟังไก่เกียร์ต่ออีชาต่อเนาะเนื้อใจจะได้มั่วเกียร์จู่กงชาเต็นเดอร์ตัวงอโตตีชวนเดียจู่กงเรามุดจู่ที่เต้วันเนื้อจู่กงวันเราต้องเราชาตอนเต้เจียจู่กงจะจะเลือดจวนเจ้าวัวตัวนั้นรู้เปล่าอยู่ที่จิตโตถอนนี่จิตกงใช้รอสิจิวัวจันตุจงตียาเปล่าชาโตลมูตีนจีตัวจิตกงจีมัววัวตัวจิตกงชาพลูตอนชัวตัวกีกาลมูฮอปอยจิตกงจอนชามันตึงดอกตีโตตีโตตีโตตัวอาสินตายาจิตกงอันเจียกิชาโตสิวัวจับปอลฟังจะใช้ยาเปล่าชาโตจูเทหรือฟังจีนโตลมูจิตกงเต้ไม่ทบเปล่าวัวจัดเป้อาจจะลุ้นเด็กขอจู่กงยกตรงเด็กอามาชอบปลุกซึ่งตาเยอะจู่กงใช้รอลูกขอจู่จะเจี๊ยล้อหังเยอะจู่กูกงยันเจี๊ยไปน้ำหมดตัวก็ตัวอีตัวกึ่งเตะลงเชิดท่าจ่อไปได้ตัวเกียนเด็กขอจู่กูเด็กน้องชอบรอตัวกึ่งเด็กน้องเท่าเกียตีตัวเจียมปลายเลียบลงยาเปล่าไปน้องเต้โตเลยฟังปอเลยฟังชอบรอเลยฟังชาเตะลงหมดท้ายเต้เต่าจีเลียบไปวอวัวตัวเหลือฟังเทียบไปตัวรุ่นหลังเต้เหลือฟังฉังเกียจู่จีเขากงเยือจู่กงมัวเกี่ยตัวกึ่งเป็นเปล่าเกี่ยที่เต้ลำมูเหลือฟังใหญ่เกี่ยนั่นรุ่นเราสังจู่ที่เต้ตัวกึ่งเต็มจงตันโชเหลือฟังใหญ่ที่เต้อุนยือจู่กงใหญ่อีตีลำมึงจากลูกขาจู่เต้ตันโชเยือจู่กงจีดวงเราต้องชาตอนเต้คนเยือกูกูเนียเยือจู่กงเจริญเกี่ยจู่กงลูกชอนตาเต้ตุนตุนตงเจ้าเถาน้อยจู่กงมาเล่นทองกองในจานตาตัวเกินในชาติยอจู่กงจะได้ยาเปล่าไปหลอกซาตินตาตุ้มโตเลยฟังบอกเลยฟังโชว์หลอกเลยฟังจานตาเปล่าที่เต้ตอนนั้นเรามุ่งตรงจริงจู่กงจานตาเลยลงชาโตเจ้าเลยฟังนุ่นจีทอเรามุ่งจู่ที่เต้จู่กงรัวจอวัวจู่กงจะได้ร่นตัวหกอาจู่กงจะได้วงตัวตรงตัวหกวัวจีโตปลาเลยล่ะ
这叫给自老能这里开口阔白的还给了你放下掉到了喽。新到了那了是因包的都对呀都应都收了。弄了因包的就公收过了。高月叫都乱的那了高一门叫母喽。好那里放天摸给你张大师啊给着好弄那。这里还给了就公下的。弄了高收股了。高月都我找了高得路叫着股呢。giờ chú công chú bỏ cao ra tư giờ chú công chỉ nông nông tôn trả là sư giờ chú công chỉ để cho hồ thì hai kia rồi phân thì tàu cơ nó nọ cú sư co là cú tuổi dặn cho tụ lùa nó cho cơ mù thầu nó lửa phân thì lại rồi giờ chú công hả thì cú nhận bao hả thì coi như chỉ cho chết gì nó thì sư giờ thì có xa cho cú xin gì nó là có tuần trẻ cú tàu nè cú trở chạy to có số lũ sư hở lệ phong hay ta lên nó đâu chú công chạy lệ phong giờ một cha tôi yêu lùa ôi giờ tôi tuôn chua để mình tu lỗi một thế giờ cha tôi tuôn chua sợ tôi tuôn chua thế giờ bé lệ phong bé bé thế hai đôi lệ phong à thì tôi có cháu nó chỉ lo giờ chỉ một co chỉ cho cú giờ trong lịch trả lợ có giấy tôi nâng một tiền chi hàng có chờ tôi cũng cho xe rộng nó lợ cú yên tròn trong có tổ chia tuần chi một có ta tiện nâng nó lời phăng thế giờ thì mình tu chỉ nhau ở châu chỉ ở cú tu chỉ nhau ở châu giờ tụi mình sai ở là một kia cú nó lâu xưa hờ thằng nó tuôn chua thế giờ thì cú bao cả giờ thì cú tông chi nữa ý rồng gì cú mà ở nữa ý là lũ châu cái lời phăng thế tụi tuôn chua thằng nó có thể là tờ đã lâu giờ lâu giờ tụi tuôn chua thằng nó thì là muốn cho lời phăng một là cho bốn rồi lời phăng là lâu tới lâu chờ là na chỉ lời phăng thế tụt tuôn chuồn cái thứ một giờ là bùa tỏi chuồn kế và cha chờ bỏ tuôn chài luôn chỉ thế sợ như đồ to tuôn chài cầu lan từ nó chỉ được kia khơi khua từ nó là một khẩn cầu tuôn chuồn thì là hai trò tuôn chuồn thì tuôn chuồn có bộ lịch cha tuôn chuồn thì là tết trong cầu la thì cũng chịu lịch cha ấy con này họ bộ lịch cha thì từ nó cầu la tết tết tới những to ta thì là cô do ít nhiều khẩn rò thì ít nhiều rộng rò là giờ lúc xưa họ thằng nó tuôn chua thì được sáu trăm đô, hai cái đồng câu la thì cua có trâu, họ có chở ba chở tàu của cho xe, có chở ba hai chỉ lo lửa phân tàu ba tàu cụ thia, cụ tuyết xa tiền chơi rộng nó, cụ chỉ tàu chỉ có, dù chỉ tàu bỏ có luôn chơi mua ý rộng gì là nó, câu la thì là hai cái đồng tuôn chua thì có chỉ thay của cho đồng cụ, chỉ nho thì cua có trâu, cụ giờ tụi là một chỉ lâu chuyển tu chỉ tăng mạnh tàu co. Cú giờ tụ là ua các lũ nèng bùa ta anh sẽ có tụi tụ xe rồi cú lợ tuôn chua thế là hai trâu tụng cầu ra tụi nó hả tia cú yên chỉ tụ xe thế chỉ chỉ cho co li co yên chỉ ở tụ sau tụ nèng phê tụ nèng xe li hiệ chế do tụi ở chú công tụi nó sư chế thằng nó lửa phân thế là trong gỡ hả tia bé mà mù chạy thì trốn tụ lợ bé họ dùng một chỉ cho được buồn đầu rõ tia giờ lát sẽ chỉ để tàu kế đơn trong thiết tờ để tha chơi nó là mùng lâu xưa hồi thổ nó là cũng là một giờ được bốn trậu ít lúc giọt mong lúc giọt mong thì nó cũng dễ lúc giọt và lo chờ giờ lại thiết giờ là một so trong đợt lúc giọt mong nó lấy giờ là ta kia cho tàu một ít nút kế thì họ dùng một giờ được bốn trậu để phân là lúc giọt thì sự nhớ lấy tờ tuần sáng câu ra thì nó lửa phân thì là hai trậu tuần sáng nó thì mình sáng nữa tại trong mòn nó có yêu là một số chỉ tao họ lấy chế ó cho họ lấy lúc vào lúc chế nó họ mua đã mua của thế có họ chia nông năng ý ạ bê nó chỉ có một số được buôn ra lúc bà đây đồn ra là cá rò đồn ra ê ta kỳ luôn tu ca là chỉ bê mà là xí chùa đâu bê cho kê đâu bê tu rò bê ó bê mà lấy một đồn buôn rậu của rẻ của rò nè tôn sai thì hai trâu lửa phân hả thì ô lên đỡ mà chỉ lo của dân ca xí cơ chạy tuần sai giờ tàu kế thêm một số được buồn trả lúc bà đề là nên cứ chiều ấy tuần na thêm một nhau được buồn trả các thủ đề do lên nó nhau là trong mòn nó lửa phăng thiên trò trâu tụ tu lùa nó gỡ thiết giờ là một số nhau trò hậu gì mong hậu nó qua cha tương tế lòng là lửa phăng trong lý những bự chỉ cho ra thiên này lúc lư mà những kẻ giang sư nên lúc lư những kẻ giang trò bế trong trả yên ô tô này bự cho ra thế rồi lên đường thân chó xe cờ đi ô chả lời phân tự chỉ nên nói lúc bón dê mà đón tin đi đơn chân xuân ta xuân trìa xuân cư mà đón tin chân hậu nên lúc bón dê tua nên mà lấy chỉ thắng ta xin đỡ nó ô chả
นออีลูชัวยาอีลูชัวปอนียันตาจะจะเรียกตาจอดปวนจากก้าจอดนราหอนไอ้เจ้าชวนตาชัวเตียมันตอนจริงจริงซื้อเหลือฟังที่สารอที่โอ้จีโตเลยโลเหลือฟังที่เติบโปรดักชันโดนตกเกยโดนจันเต้เนาะใช้เกียร์ตุ่มโดนจากก้าจอลูกประเด็นจัวเซียนสุดาเนาะว่าจะปอบเป้ตุ่มลัวนุ่งยงเชื่อกูยังลีท่าจ่าอินจานังเตอร์พอเลยเป้จันดาที่เราหมุนรอตุนเซงเกาจานน่ะชื่อเตจมาปอบเป้ตุ่มลัวน่ะมอตุนเซงเกาจานน่ะตัวซาหังเลยวัวตัวหนึ่งก็เห็นตัวฉันจอหาตุนชายจะกลัวเกอซื้อเหลือฟังที่ยาเปิดทอโซเหลือฟังจันดาไปนอเทียนมันจอไปตูสัวนะชื่อเตจะชิ้นเต่าชื่อตัวมันโดนจีเนนจังหอเต่าจีเลียไปวัวเหลือฟังทอเกียนจันดาแล้วมันจัวไปตูสัวนะมาจีบอยเธอเคอซื้อจัวเลยทอตรงโจตรงปอยปอจัวโอ้ในเธอเธอซึ่งตาจานเราเหลือฟังจันดาตีนตาแต่นอนมันโดนจึงถ้าเธอจอก้าซึ่งตาเต่าจีเลียไปวอถูกน้อเป้ตู้ลวนน้อเลยจะเป้ตู้ตู้โจนน้อจะได้ทอเลยเป้จันดาที่เราหมุนโจหรือฟังชิงเต่าชีตัวแล้วตัวตีนใจตัวมึงมาชิบเอาหายหมดจังชิบหมดจังหรือฟังทอเราหรือฟังจันดาเราหมดท้ายแต่วันหนึ่งหรือฟังจอกวันจีจ้าเตอร์รอรู้ชาติตอนเต้นน้อหรือฟังที่ได้จ้าเราในจันดาเราก็เสือจังเป้ตู้ลวนเลยเป้ตู้ตู้โจนที่ทอเลยเป้จันดาที่ยาต่อตัวเกาหรือฟังหรือฟังติปพระดุษตอนเตทบเลยเป้ตุตุจองก็เลยเป้จันตาอามาตึกเทซึ่งตาหรือฟังใหญ่กินนุ่นจีโลสังจืดที่เต้ตอนนอนเลียบลงจอมพุ่งตัวอีตูวัวจะปล่อยยาอีตีบนเราต้องดุษต่อจะจีได้จงเลยอียาจันต้องปงเราต้องจะหัวอาจะก้าเสือจังเลยสุเทียนตาโอ้จีโตโลเป้ตุนอเชียนนังเป้ตุนออย่าเป้ตุนังตัวเราชักคือกองตัวละแล้วชื่อหนึ่งแล้วอย่าไปตุ้มอะไรยังเต๋อจะต้องจวดเราเลยตาหรือฟังที่ได้สังเกตสูจีคือกองใหญ่เกิดนุ่นจีจัวจอดยันยาจ้าโลส่วนตู้เต่าตีนจีตอนนั้นตัวหมดเต้จวดเลยไม่รู้เขาจะจวดมาไปตุ้มหรือนักกีฬามันเจอที่เต้ที่ชอบปะจะอาตุ้ดเทว่าเราไปตุ้มหรือนักกีฬาวิปปองหัวอาจะก้าเสือตันทัวเลยที่นั่นโอ้จีโตโลหรือฟังฉันจะจวนอีจ้าจุจีเขากงเงยเกินนุ่นจีชัวตีป่าตัวนุ่นจีเต่าตีนจีแต่น้องมืออีตูจ้าเตอร์รอรู้ต่อหรือฟังทอนตาตีนตาตัวมืออ้วนเต่าจีเลียไปวออ๋อตัวจีเดทอนตาตีจัวแต่ตัวมือเราหรือฟังอ้วนเราหรือฟังเต็มเพลทบเลยชาตโนหรือฟังชัวตีป่าเขากงตัวนี้จันตาจ้ารอรู้ส่งตัวยาเปล่าตัวมือสตินตามืออีตูจีเดวงเราต้องจะหัวอาวัวจ่าจะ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 ก็เสือจังเทียนตาโอ้เป้ตัวน่ะตัวจีตัวโลท่านอนหรือฟังจะได้ถี่ยอดลงจากก้าสารโรจีโตท่าเกียตัวเนื้ออรุจูนังหลอดจอกินเนื้อชาติฉังเกียจจูจีเขากงจะจะได้มองเกออรุจูนังตัวน่ะตัวกินเนื้อชาติตัวตีนจีนอรุจูนังตัวน่ะมูเต้ตัวมอเร่งวัวจ่าตึงจอมพาตาชินเตอร์วัวจ่าตัวมอเร่งจะได้ย้ายตีเดจีเดเราไม่วงรถต้องรถติดต่อรถชาติว่าจะรักชงมนุษย์ที่รักสุดจังเทียนตาหรือฟังใช้รถจิตโตเป้ตุนออย่าเป้ตุด้าเขากงละหรือฟังที่เราหายเกลือตุนชายนอที่เป็นชายจั่วๆก็ลองกาจะหกลูกพลอโตหัวนอจอหรือฟังมั่วเกียโตหรือฟังลูกพลอโตจอเกลือขอนเตอร์ตุนชายที่เล่นกาเกียเจียนชัวตีตุน้าไม่เม่ละมึงกาเกียหกลูกพลอโตนอหรือฟังมอเกเรนเต้าเรียกคือเกียนจังเก่าตัวหรือฟังนุ่นนาจะหรือฟังฉังเกียจจู่จีเขาก้องเงยเกียนนุ่นจีเต้าที่เป้เจ้าอาอุนเติร์จัวปอบานชอปาลูตาชินเต้าสุจะหรือฟังเต็มเพลย์จากกะเราจะปวดไปเจนอนละมอนอมันหอเป้ตู้ลัวน้ำมันยิงงกัวจนจ้าตัวเป้เต้าเกียรตัวเป้จากกะเต้าเกียรละมุจนจ้าเอ๋มอหรือฟังเราปุ๊บสาเต้าเป้ตู้นอนย่าเตียนเต่าจีตัวนอมายิ่งย้ายคออวนยิ่งว่าเกินเกาหลีเป้ตุนแต่นอหอยได้จีเตียหอยเรื่องที่เต้จู่จีเขากงว่าจะเป้ตุนหนึ่งแต่นอกูจ้างตาแต่นอตื้อเสียจีเต่าเทียตัวจีเต่าเกียเลยเหลือฟังจะปื้อซาซาเจริญตู้ตื้อกาละเหลือฟังละเทียจะเชอเจริญฟังเทียจะเต่าเกินแต่นจงเทียนจอเราตุลัวนองั้นมาได้เติร์นแต่รู้จอเทียจอกะละมันเราป่วนเราเหลือฟังรู้ใจรู้จอละ
我讲个了么？找了半道，人家给呢，都说天天弄了放下的。哦，是咯，我要了呢，我家去帮够拉了，了放天早的哦，够拉。对呀，那么你啥啥听人讲？结果怎么能找找好个路票到哪了？在这里找路票到了顿住啊，还到顿住啊，得讲个个肉呢。他么找了半道绕，哎，干嘛来开路票到哪？要了呢，顿住啊，天个只到给人中。天个古老木一努给，要哩呢这都要，我只讲的呢对整个家的上个家都给多木了，那忙到这里都做做了不断都绕，那天里装的白多老东大，我呢曾的在做几颗工多么多里放天，都蹲住的那个恩大呢，这要哩呢弄那里放个天都等的都绕那木。这对职工，他的脚个家，他上个家当个里，多家么的搬走的分路些路少，才个多个到里分，他都蹲住那不简单喏。这路些好头上的那喽，里分了他只都给他多家了么一路给，长度给，他么帮他的搬走的分，来路些路少了喽。头里分叫都说那天蹲成够热。来了么？真多的搬到了房里住，住着住着，原来那伢给了张毛呢，留房在还住那半年，得干年。搞我毛干早些，也不要那忙早忙呢，不要搬早呢。原来那留房半年才早些，我领他妈个急。这留房半年，他的门带就抓到一头老街上，伢种大种。叫了么多些，他毛呢，来顾着我们去毛呢打。路努帮了地边，书记能热热，找了老爹，书记刘芳，替刘芳半年来蹲吧，有么不冷的？刘芳在海中的半年，在干年啊，妈呢，谁小妹蹲的不搞用呢？妈呢，滚正了，爹要琢磨一夜的吃多是事哩。哎，这呢要拿的金刀，阿给狗给，你要拿的金刀，直接就做到北中闸了，江中几草，有几草还一老路鸟都有事啊。lời phăng thế hệ rồi tụt tuôn chua nè thì mình tu mò nò chỉ dùng chơi dùng nhông chỉ có chắc khi lúc lo tàu còn nè, ấy chơi được yên luôn sống đây nè, có dùng chơi dùng nhông chơi có yêu khi là mà lấy khi à, ấy mò nò có cái chỉ bự còn gió nè, có chỉ muốn họ đã chín đó là chỉ cho sợ là chỉ cho hại y lo lụ đi nè, giờ lên nò tụt tuôn chua thì để tê trụ lời phăng hà thì uốn đến tới là mà, lời phăng thì là một tới kia tôi ở tụt chữ kia trong đời nên lúc tha chẳng chữ chua chữ gì khởi công.偷见你阿都牛街，叫了么抓捕我都看到。肉地里啊，出阿被把个公摸见你脚底下，叫了么不能见你长大单挑。刘芳在肉地里穿大姐，刘芳了半截脑疼，我家都给崩炸了么？肉里么背肚底能打到都给炸了么？大了呐？这刘芳这里长街，你叫做几口公呢？我家大神的雷锋阿杜牛街就成毛娘了，算他。到雷锋出给把口工资是给压不了人蛋了呢。雷锋在了啥热的，找自己阿杜牛街找些成不了了嘛。人有主人能陪多早的，古巴路接那人蛋。雷锋在了常州做自己口工，出的把都呢阿杜牛街的呢。雷锋阿杜牛街的那么压着不少落狗街，每路。看这空后江巴的手哦，要多牛见一眼到山州，木到山州，听这干家老几种家手这干老些呢，人家等的可中木了。我家里放阿多牛见见到嘞，放在了山州木过这山州这吃不了山州这，刘芳自己摸给了可中更够得不了山州，我给刘芳长大的那啥点的。我家大婶的刘芳阿多牛见抽不了阿多几朋友嘛落去落。罗姆哥的叫牛哥，电视高头演去求阿哩，这里亚贝那了蒙古白嘟嘟装的，嘛跑了朝了白长大，听了么子也来放，阿都牛见了嘛，到这里白我喊装叮叮叮叮都白装炸算他，这边全都是我家来放阿都牛见，这里等装兵怕，到这里白我来放阿都牛见，这里等装大哩了。头脑里放啥肉之刀，里放啥肉哦？阿贝都罗那嘛了行头了，里放这里偷见了叫的热，不能见了长大，出给把口供当拖。
หรือฟังเทียยาปล่อยเป็นนอลมุสตินตาตุ้มโรเปตุลวนจ้าเตียชิเติมบริต้องบริเราเตียนตาเติจิเลียเปวอเปตุลวนเลยเปตุตุจอนเติจิทอเลยเปตันตาลมุจอนหรือฟังชินโตชิตัวเลยทอนตาจีหรือฟังเขาเชียเต้เติจิเลียเปวอหรือฟังยาอิติจักเติรอดูชาเป็นเดนอเปตุลวนเติจิเลียปล่อยฉันจ๋าลมุงกอติเต้หรือฟังเขาเชียนอโอจันรอดินจิงหรือฟังเหยกินนุ่นจีเราสังลาติเต้โมโรอิตุกาจอบาใหญ่ตีบนเราต้องเราฉันจ๋าบงจอบบงจอบหูชาคีจุยยาจันตงซื้อเตี่ยชิวจันตะกัดติพลอยเสือจังพยอดติตุนังดัวเลยเทียหรือฟังตะกัดทอโลในจันตาที่เราบงจอบเป้ตุ่มหนอต้องด้านเราชินโตชิตัวต้องเตยลงหรือฟังจันตามาชิพ่อเจ็บเป้ตุ่มหนอต้องด้านเรามาจิ้มไหลเลียบปลงซื้อหอชิปอยกูลูหอเลียปลงยังตัวชิตอเปตุมหนอต้องด้านอเกลเลฟังเตเลสาโรหอเตกูจันดาเดนอยัยจันดาวัวเตอเจียต้องเจียเหล่ายังโตเตชิตัวยังเจียชิตอเปตุตุจอนเดนอเกลเลฟังเตเลสาโรเปตอนจาหาชิตโตเลฟังเจียเกตุมโรเปตุตุจอนเดนอมาเลเปจันดามาเดอโปตัวจนเดชาเตโฮจงเลเปตุนเดนอมาเลยยังชิมัวเชียลีเที่ยงรงเลยเป้ตุนเดนอมายังเจ้าอีตุนังตือเลยตุมูจื้อกาจ่อเป้ตุนเดนอมตัวเลยฟังซึ่งตาเลยฟังซาซาเตลโปเตเป้ตุนเดนอเตยโจยังว่าจู่ยาเป้ตุเขากงดาเลยซื้อเลยฟังเตลฉังเกียจู่จีเขากงจ้าโลนจันดาสวดที่เต้เดลฟังชาเตยตอนช่วยคอฉันดูชิเลียปลงเหลือฟังเทเลมัวเกียเหลือฟังจอนชาปลังเกียหนึ่งจันดาชาต่อหน้าตันทัวปลังเกียชาต่อตันทัวฉังเกียปากเขากงชัวตีปากด้วยเหลือฟังจันดาจีปล่อยตาชินดงดาหนึ่งเลียปลงหัวจีโป้หายเตะจามันจัดทัวซึ่งดาเจี๋ยถั่วน้องมีตู่อาตู่จอจีเขียนจ้าโลจีเหลือฟังจีหยาปล่อยเป็นน้องทอโลเหลือฟังจันดาชีตันทัวเหลือฟังลู่จอเต้นดาละมอวจะตึนดอปงตาชินเดอวจตุนอต้องด้านเดมาไชยาจอบเปโตอุตุนอหอชิปอเห็นดอมีปังตุตุนอซึเต้ตุมหลอต้องด้าจะได้ตุนชออยาปงดอปอตอโหเลฟังไชจอโอยไอตุมหลอต้องด้าล้วนที่เตซึหลอซอทอนอชอตุเลฟังจะได้จาฟลอนดาอ๋อตุนเดอจะได้ยาปลนจ๋าลมูหรือฟังไล่กินจานตาเป็นน้องลมูที่เป้ตุตันทอยาป๋อตุนเดอจะได้ตัวตันทอตุนทอยาป้องรอปีโป้จะหัวอาเทียนตาวัวจัดตาชินเดอซื้อใจตัวจื้อกงวัวยอดจันเต้หม้อกิโลปอนตงเก่ายอดฉันจันเต้เป้วัวนี่เยอะจื้อกงตัวฉากที่จัดเตอร์รอรอกิกงจะฉันจันเต้จันตาเจริญฟังจะเจริญติ้งเชียร์ต้องมันจะดันเต้นเอาโอ้ว่าจะปล่อยจุดกงปอบหูเชียร์หันโดนตัวฉันยืดตรงจ้าหรือฟังที่ยันเสียไปตอนเราหมดจนตัวโดนดันเต้หรือฟังที่เป่าเกียร์แต่โอ้ขอจังเตี้ยละเจตัวยืดจุดกงแต่นอนท่ายอดตัวเราหมดจีบเราจีนตัวจีเก่งกุนช้อนนะหรือฟังที่เติร์กหรือฟังจันตาต้องมันจะยืดจุดกงหันเดียวอุตส่าห์แต่เรื่องตัวเนาะอยู่หมดจู่ตามบอกเลยนอขอจังจะอย่าก่อหรอซะอย่าจู่ก้องมาเลยเสือจังเถอะมาเลยมัวเกียนในลูกชอจะหลงมัวชอเกียนในลูกขันเจ้าอุ่นชาตูเกียนดาอย่าจู่ก้องที่ไหนเกี่ยวหรือฟังฮะเถอะอย่ากูตัวชิโตก็ตูหรือฟังเด็กก็กูยิ่งว่าจงเสียเกลินดานู่นอก็อยู่จู่ตัวซื้อหรือฟังที่ไหนเกี่ยวจู่ก้องฮะเถอะจะเกยชิดเจ้าเด็กก็เที่ยวกูตื้อโตตาเนี่ยหนูอีเลยว่าจะนู่นอก็จะสาตุมท่าตัวเถอะอย่าจู่ก้องเถอะจ้ะฮะเถอะอย่าจู่มองก็ตุยเหลือฟังก็ยอดหลงเดียเต้นอเทียบเพ่งเราหมดจวดชัวจอกูรู้นั่งเลยนอมาก็ย่อจู่ตัวซื้อย่อก็จู่ตัวกูยืดจู่กาเชียวหนังเกลินตาเหลือฟังที่ไรเกลือจู่ก้องฮะเถอะจะก็ย่อเกิดจู่เกิดจีเจอเตียตอนเต้นนอก็ย่อก็จู่ตัวกูเกลินก็จะเรียกอีเชียตันแต่ถ้าจะนมตาชินอซื้อวันเต้ทั่วกูจะอุลุเชียงตรงก็อย่าจู่ก้องที่ได้ทอหลอในจันดาให้เกลือหรือฟังฮะเดียนู่นอยังเหมือนทอก็จันดาแต่ก็ยังเหมือนชีก็ตาก็ได้จู่ได้จีว่าก็มั่วกูตัวจู่ก้องแต่นอหลอกกูอยู่ว่าชีก็ตากูได้จู่ได้จีว่ากูมั่วเทียนดาหรือฟังที่ได้เกลือจู่ก้องฮะเดียนู่นอหลีจ่าแล้วก็ย่อเติร์จ่าตัวกูซื่อๆนี่นอ
ก็มั่วจู้ยังเหมือนทัวจู้มั่วจียังเหมือนทัวจีทวนแต่เนอะเยอะจู้กงเจี๊ยทอลอยเยอะจู้กงจันตาจ้าลอยปวดสมดุเทียนเทียนจ้าละโมหรือฟังเสียงจริงจังตีเกียหรือฟังลูกขอมัวจะเจียมลงเกียเตะจัวมาตัวเจียจะอุดรนอตัวเยอะจู้กงเจี๊ยยาปลอยฉันจ้าละโมยูละจะหรือฟังจ้าลอยจันตาเต้นตาตุ้มตัวหรือฟังนอหรือฟังเปลี่ยนยอดหกกาตีฉลาดนำร้อนชั่วทบลูกชาต่อสิเจวัวโดยจู่กงลูกปลาวันหนูป้องปลูหนูมาตู้รอไปเจอวัวโดยจู่กงชอบจนตัวลูกโดยอยู่หลับตู้เยอะจู่กงจะได้วงดอกกิ๊กลงช่วยลูกป้อนต้องด่าช่วยลูกป้อนยิ่งต่อต่อจะหกอาเยอะจู่กงจะโดนโดนช้าเยอะจู่กงจะจะตัวละนะนะเจมอนอลุ่นตู้ละตีวกาละเทียใจเหลือฟังจะเจอมั่งก็จะจู่กงลัวเทียจะมัวปอดปวดตีลูกจงเขาจู่จู่ตัวลูกคอจะมั่งจะจู่กงจะมัวฟอดปวดตีละลูกเชื่อถอยเหลือฟังมั่งฟอดตันทอใจลุ้นตุก้าละใจว่าจะเหลือฟังปอดเนี่ยเลยตื้อเสือเรามัวใช้นอหอจีปอดเหลือฟังแล้วมันเลยสั่นสั่นเอาว่าจะตีเปลี่ยนหอปอดเหลือฟังโตเกลือฉันจ้าเรามัวในใจคนเจอมาตื้อเปลี่ยนเปล่าเทียนตุนจัวเรามัวถอยเหลือฟังเรามัวจ้าเหลือฟังปอดเนี่ยเทียจะได้ก็จีก็มุ่งได้จีเลยว่าจะตั้งกิจสนจรนอควรเชื่อชิบอกก็เลยหรือฟังที่เราให้ดูในป้อนนี้ฮะที่ก้อนนี้จีมุ่งได้จีอ่ะที่อยากกูมุ่งปลอดชามินจีเลยซื้อเจ้าลูกชิฮะถอยจีกงตัวยิ่งจีมุ่งหนึ่งเป้าเลยล่ะอย่าลืมนะที่นี้ล่ะต่ออาเป็นโน่ต่อการนอเจ้าหรือฟังที่เราให้ดูตัวมินชายนอที่มินชายนะก็เจ้าหนึ่งอยากจังลีเป้เจ้านอก็อยู่ต่อจากการมุ่งก็เตะก็เฉยเนาะก็เทตุลัวนอเนี่ยยอดจีตัวเกกงอ่าวัยจุ๊ยเหี้ยก็ยอนี่ยอนั่งเขาก็ยอได้แหละนี่เราหมุนย่อโอเคอ่าอยู่มืออีตุเชียนเตออีตุเชียนรู้นะวินี่ย่อเนี่ยมัวเนี่ยตู้เนี่ยอ่าเนี่ยมัวเนี่ยเตเนี่ยเฉอละไอ้ก็วัยเชียจอก้าหมุนย่อตัวก็เตก็เฉอเขาตัวมีตุ้นจวนแต่นอเจียนจอกุญย่อไอ้ย่อตอนเตนอนี่ฮอนเฉอตัวหลังตื่นเรากุญเชียป้อนเทเสตัวหนึ่งนะเท่านอจะตู้ยังชิเนี่ยก็เตียเชียงก็ยังเป่าเตียงก็ยังย้อนชิตเอาโอเคก็ยังเป่าเตียงก็ยังมีมูชิตเอาโอเคเลยยาเลนอตุนจัวเทียตุนใส่นอก็เทียจะกกัวยายตุนใส่เทียละหายดอกตุนจัวเตียตุนจัวเรานอเตียเรากูยังมูละชิเป่าเตียเชียวจะเตียตอนเตจะเนี่ยจะชงตอนเตนั่งอีมาจ่อเต้าชินจีก็ย้อนล่ะเสียชัวก็ตุเข่งไอเสียวไว้ตุนหนึ่งเราเนี่ยมอตุนจัวจะกวักกัวที่ละหายโจตุนแสงก็ล่านะเตียก็ลอยอยากเทียก็มุ่งเลยต่อชัวสีใช้ชัวก็ตุแข่งก็ร้องไอจะเตียนออือจีชิตเอาอือยอดจีโตกงอีจุยยีอือยอดจีโตละมุกงอีลุนั่งละหุยร้องเสียเตียต่อหลังจีก็ต่อหลับเป้าก็อินตุไออือนี่ละปังจอเกลือเชียนชอบละละมุต่ออินตุนอลูกเชียสายิ่งชิสานใหญ่ก็ยิ่งชิสาจอก็มูลีเตี่ยชื่ออยู่รอเตี่ยนออือชิยอตีนังอียากูยอนังยาจังเขาก็ยอนังจ้วยยังละเนี่ยมัวเนี่ยจะเขาก้าเขาเก๋อยู่มูลียาตอนเดย์ไอ้ก็มัวโจนอละใช้ชัวก็ตุแข่งเทียนะยันยาตอนเดย์นอยอเตี่ยก็ยอจอกูก็มาละว่าตุดันตุนบ่ชัวเคดกูซื้อเจกูยิ่งรงเชียละเขานอเจตุนชายวยออาตุนชายก็ร่างแต่นอที่เหลือหายตัวตุนจัวฮะเตียอีนุตอนเตนอตาก็รู้จิตซื้อก็รู้ใจรู้ยงก็อีปางกูจิตตัวเจกูมาละจอก็เรามุนจอกูย่อไออือมาอ้วนนั่งยัดเราไปชาติชาเธอเขาเตอตาก็รู้จิตซื้อก็รู้ใจรู้ยงละเจกูที่อยู่หลอดจอตัวก็นะหายย่อย่อตอนเตนอก็หันจอจอกูนอละก็ตัวเราจะป้อนจับเด็กจงจับป้อนจับตัวเด็กชี้ฉวยแล้วล้อจับป้อนจับเจ้ากูเราไม่ย้อนจับป้อนจับเลยนะย้อนจับฉันจับอยากกูได้เราเลยลู่เจ้าลู่สาวกูเนี่ยเท่ากูจีตัวตาเลยเจ้ากูจีมัดเชิญหมูละไอ้กูอยากลองจับกูเนี่ยได้เราเลยย้อนจับป้อนจับเลยนะย้อนตอนเต้นก็สาโตเกปาได้ชีละก็ตัวเราจะป้อนจับตัวเด็กล้อไปตัวเด็กชี้ฉวยจับป้อนจับเองกูย้อนจับป้อนจับเองก็ตัวหักเคี่ยวกูอ่ะตุนจัวเทียจ่าเตียอุลินเตอร์ละมาเจียเลนอตุนย้อนละโตต่อกาลูกเชือต่อตุนชายนอตุนหมูละ
chị tuân chúa tiếc lời phân là cô nhau trò hậu lời phân lúc chơi lúc giờ tuân chúa cô là một trò lời phân gần nhau lúc chơi hở nó tụi tuân chúa nếu cô lọt lo tụi tiếc gì là lời phân tới lại rồi tuân chúa thì mới tu nhau nhau tận đây nó giờ thì con chờ lần tư nhiệt trâu lần tư nó lọ có hai kia đồ cuối cụ thiệp bao một cho một vua là trâu có tuân chúa thiệt giờ hả tia vô linh tâm mà chỉ lo chị tuân nhau là tôi lưu chơi nhau trong tỏ ca nó chị tuân chúa giờ muốn nhiệt trâu lấy tuân xài nhớ được rút rõ sáp buồn trâu giờ đây nó lử phăng thiết giờ cứ ti nhau trong hậu nó lấy thiết giờ muốn đi chơi hay tuân xài đó nó là một trâu tuân chúa vua và bảo vua sẽ là tuân chúa cũng là một trâu lử phăng cái nhau nhau tạo yên tu chị tuân chúa thiết hai trâu lử phăng à thiết chỉ lo lúc tới lúc chờ nó là cô dễ lúc tới lúc chờ rong thiết xỉ nhau hẳn lại tiếc gì cũng những trận nhân gió cũng lúc tới lúc chờ cho chúa cũng nhà cô chỉ tên nhung tên tử tên cái tên bùa tên liệt tên tê ấy tên rồi yêu trả cả một trò buồn trò cũng nhà thế cô chỉ lúc cô dễ cô rõ trò ư một trò cho nên chỉ biết rằng rồi nhớ in tù nhưng nhớ rồi toàn tên nó giờ hạt tên ư mua tên nhung tên tử tên liệt tên tê mua ta là ư giờ trả cả lòn trả cả nhau là ư mà liền lòn nữa chỉ lưu phăng thì hãy rút tuân chúa thì vô linh tử là mà mấy tu có sao bông xia cả chi mù sai chùa con nhẹ có gì thế nhung tê tự tê liệt tê tê nhớ nhớ tổn tê nó giờ nhà này họ xá lòng mình cho bên nhau nó cả chi lòng cho bên nhau nữa chạy cho nên nó tuôn chua thế này bọn nhẹ cơ thế này tàu kế tợ đã lúc rò thế đã cá một đầu bôn trậu lại lúc cú rò lại đó nè lúc xưa cô tàu đầu lò tàu cá nó tuôn chua cô là một môn nhẹ một chia thế sợ là một chân chuyên chơi gì chân năng sự tê sự chờ là thế họ nhớ lên đã được phân cho kế một ba tí năng là nó cú nhẹ nu một ít khó thôi ít khó nếu cú tôi một chợ nhẹ chỉ bề sẵn có tàu nọ cá nhau dùng chỉ sống một lòng một tua chỉ sống một mắt một gần có chỉ sót trò tê đã trò là một trò tê nhân chúa phệ là một tự trạ tôi yêu cho năng nó na ấy giờ lên ít chỗ này chỉ có tên chia tu nọ cú yên tu và thả là một chuẩn gì nhớ lên tu thả lọ cú yên chia yên tu còn nên tê rồi biết sự đông long có chỉ nhỏ na giờ lên nó chỉ giờ lý giả sư lão bế sẽ đợi cung long với sự kế lão dễ lão trở lui cho lối nhong và thì chia sẻ thì à nên số lần số tu thôi nên long ta là lão thọ còn nên sẽ đợi chuẩn chỉ sự kế nọ cá nhân dòng sư hãy bế mà lấy sinh cho các cung long chuẩn gì ra chia tu chia của chỉ yêu lão tận tê nó nè hãy sẽ đợi nhỏ dòng của chúng ta.